हाय फ्रेंड्स, नेनु मी जेरिस चूस्तुन्नारु जेडी एलेक्ट्रिकल्स यूट्यूब चैनल। फ्रेंड्स, इदी डबल बेड्रूम फ्लैट। अयिते ई इप्पुडु मनं पाइपलाइन अन्नदि कंप्लीट चेयडं जरुगुतुंदि। ई पाइपलाइन लो कोंचेम चिन्न चिन्न मिस्टेक्स अन्नवि उन्नवि, आ मिस्टेक्स मीरु चेयकूडदने अवगाहनतो ई वीडियो अनेदि चेयडं जरिगिंदि। अंटे नेनु अंटे मार्किंग इच्चेसि चेयमनि चेप्पेसि कुर्रोल्नि पंपिस्ते वाळ्ळु चिन्न चिन्न मिस्टेक्स अयिते चेशारु। अभी कुछ मॉडिफिकेशन अच्छे नीन तरह से इंका प्लास्टर्स अंत मेत्र टाइम पड़ती अंत 3-4 डेस लपन मॉडिफिकेशन चेस्तान। अच्छे इप्ड मिस्टेक्स डाउट रुपता अभी चूड़ो डीबी बॉक्स दी लाइन अलाकोचे इकड किचन के रे बोर्ड रे सिक्स मॉडलर बोर्ड की पेटा की सप्लाई वायर दुव जरूर। नैक्स्ट इधर डाइनिंग एरिया, डाइनिंग एरिया दू 12 मॉडलर बोर्ड पेवाले इकड़े चोर्ड पेटर दी मॉडिफिकेशन चेयर। नैक्स्ट मेन्स मास्टर बेड्रूम लोग मेन्स दीचे अवतल बॉक्स के ओके बे बट इकड़ मल्ल युवल पक सिक्स मॉडलर पेटर पानी इकड़ी सरउंड कंट्रोल अच्छा। नैक्स्ट इट सैड वस्ते वाश एरिया की इकडी लपल के सप्लाई तीसको इंदे बोर्ड ग्लास ग्लास वस्तु सिंक ओके दाने पर्वे मिस्टेक चूड़ो इपड़ मेन्स बेड्रूम लोगनाई कदा। यह बेड्रूम ली मेन मन के डरक्ट इला पैन सीलिंग कदा फैन कनेक्शन की दाखिल पंपच्छ मेन्स का कंट्रोल अन्मा अच्छे कंट्रोल मेन्स प्लस कंट्रोल तस्कोचे इकड़ना 12 मॉडल सारी 8 मॉडलर बोर्ड की मैं कंट्रोल अनेकटा। नैक्स्ट इकट्ठे पक्न 6 मॉडलर उ मॉडलर देन कोसमंटे अंटे किंग सैज बेड वे अट सैड प्लग पाइंट्स इट सैड कंट्रोल्स रासम कोई बेटर आलोचन तो अच्छे चेयर जरिए। और किंग सैज बेड पेदे बोर्ड कनेक्शन मन फ्लेक्सिबल द्वारा तस्को मंचा के प्लेवुड की बिग्चेको प्रॉब्लम अतम ले। नैक्स्ट रे बोर्ड दी पैक रे पैपलना कदा अगर एल बैंडल वाई एल बैंडल पेटे आल बैंडल दिन कोसमेंटे అక్కడ పైన హ్యాంగింగ్స్ అండ్ హ్యాంగింగ్ లైట్స్ వస్తాయి। మీకు పక్కన ఒక ఇమేజ్ పెడతాను, ఆ ఇమేజ్ చూస్తే మీకు అర్థమవుతది। ఆ హ్యాంగింగ్ లైట్స్ కోసం ఆ రెండో పైపులు పెట్టుకోవడం జరిగింది। నెక్స్ట్ ఇక్కడ చేసిన మిస్టేక్ ఏంటంటే ఇందులోకి వచ్చిన మెయిన్సే మొత్తం అన్నిటికి వెళ్ళాలి, బట్ ఇక్కడ ఆ లోపల తీసుకున్న మెయిన్ సెక్స్ ని ఇతల పక్క ఇలా వదిలేసి మళ్ళీ ఇతల పక్క ఈ మాస్టర్ బెడ్రూమ్ లో బాత్రూమ్ కి వచ్చే కదా, बात्रूम की ग्रेजर की बात्रूम की अलगे एसी की वल मेन्स की अंदर मेन्स की संबंध लेकिन इव जी अंत संबंध इवच्छ अंत मध्य लूपिंग अना कटे लूपिंग कटकूद अला लूपिंग कटते इपड़ना यदा प्रॉब्लम कंप्लेंट एक्ड़ो नेक्स्ट अलागने लोपल की वैर मन मेन्स एलाइए वो सेम अदे विधा दीन वैर तक अब मन बोर्ड नीचे बोर्ड लूपिंग एला कड़ता अला इच्छी लेदे डैरक्ट मल्ल मेन्स सपरेट डीबी बॉक्स दिल्लन। सो अदी मिस्टेक एटे बेड्रूम की मेन्स हेल्लिए मत आ सरउंडिंग मोतम अये मेन्स सरउंड तिगल तप मल्ल इंको मेन्स सपरेट उड़कूद दी मन मॉडिफाई चेयले। नेक्स्ट इपड़ डीबी बॉक्स दी इंको लाइन इलाकों जरिए इकड़ हाला 12 मॉडलर बोर्ड को बानी। नेक्स्ट पैन एसी पॉइंट कोसम 2 मॉडलर पेटर अंत हाला एसी पे ओके। नेक्स्ट अगर दार बंद पैन बल पाइंट की बॉक्स अटले अगर बॉक्स पेटे अद मॉडिफाई चेयले। नेक्स्ट मेन मेन्स अंटे मीटर दी वे मेन्स राव अदे पाइप यूज। नेक्स्ट सीलिंग इकड़के मेन्स वस्ताए सीलिंग मेन्स रखा बोर्ड की मेन्स ऑप्शन वेरे अल्टरनेट ऑप्शन ले चूड़ी मेरे चुटपा एक् कलवे लिंकेज स्लैब पाइप ब्लॉक स्प्रिंग वेलकते आ बोर्ड की सप्लाई अने सो अटुवंटि मिस्टेक चेयकूडदु। एटंटे पक्कन एलागा लाइन अक्कड वरकु वेल्लिंदि काबट्टि जस्ट अक्कड एल बैंड पेट्टुकोनि
ఒక లైన్ అన్నది ఇటు సైడ్ తెచ్చుకుని ఈ బోర్డుకి కలుపుకుంటే ఒక ఆల్టర్నేట్ ఆప్షన్ అన్నది ఉంటుంది అన్నమాట. ఎప్పుడైనా ఒక ఆప్షన్ ఒక వే క్లోజ్ అయినప్పుడు ఇంకొక వే ఉండేలా చూసుకోవాలి. నెక్స్ట్ ఇవి హోమ్ థియేటర్ స్పీకర్ వైర్లు. అంటే ఆ రోజే ప్లాస్టింగ్ చేసేస్తారు అర్జెంట్ అంటే ఇలా డైరెక్ట్గా క్లిప్స్ కొడేసి, అంటే ఈ పైన ఇన్సులేషన్ ఉంటుంది లోపల 2 కోర్ కేబుల్ అనమాట, ఏం ప్రాబ్లం అయితే ఉండదు. బట్ ఏంటంటే ఇన్ కేస్ ఎప్పుడైనా వైర్స్ అనేది రీప్లేస్మెంట్ చేసుకోవడానికి పాసిబిలిటీ ఉండదు కాబట్టి మనం పైప్ రన్ చేసుకుని హోమ్ థియేటర్ వైర్లు కూడా పెట్టుకుంటే బెటర్ అనమాట. నెక్స్ట్ మనం ఇప్పుడు సెకండ్ బెడ్రూమ్కి వచ్చేస్తే సెకండ్ బెడ్రూమ్ కూడా సేమ్ ఇంచుమించుగా అలాగే ఉంటుంది చూడవచ్చు. పైన హ్యాంగింగ్ లైట్స్ కోసం 2 పైపులు అన్నది తీసుకెళ్ళి అక్కడ ఉంచేశారు. ఎల్బెండ్లతో కూర్చొని పెట్టలేదు, ఈ ఎల్బెండ్లు మనం తగిలించాలి. నెక్స్ట్ కింగ్ సైజ్ బెడ్కి 2 సైడ్లు 2 బోర్డులు వచ్చినాయి. ఇది 12 మోడలర్ బోర్డు, ఇందులోకి సీలింగ్ లైట్లు. నెక్స్ట్ ఏసీ కంట్రోల్ వైర్ అక్కడ బెడ్ దగ్గరికి వెళ్ళిపోద్ది. ఇక్కడ ఒక ఫ్రెండ్స్ చూసారు కదా, ఈ డీబీ బాక్స్ దగ్గర నుంచి ఒక్క లైన్ నుంచి ఒక బెడ్రూమ్కి, ఏసీకి, నెక్స్ట్ పక్కన ఉన్న వాష్ ఏరియాకి, మొత్తం అన్నిటికి కూడా ఒకటే పైప్ మిక్స్డ్ ఇన్క్లూడింగ్ కిచెన్ కూడా. సో ఇన్ని వైర్లు ఈ పైప్లో పట్టవు. అంటే కొంచెం మాడిఫై చేసి ఓన్లీ పేస్లు తీసుకెళ్ళి నోటర్లు ఇక్కడ కామన్ చేసి ఇటువంటివి చేయాలి, లేదంటే బోర్డు నుంచి బోర్డు అయినా చేయాలి. కాబట్టి ఇంకొక ఆల్టర్నేట్ సెక్షన్ అనేది సెంటర్లోకి యాడ్ అయ్యేటట్టు చూసుకోవాలి. ఇలా ఒకే లైన్ మీద ఇన్ని పాయింట్స్ అన్నవి, ఇన్ని మెయిన్స్ అన్నవి వెళ్ళవు, అదొకటి చూసుకోవాలి. నెక్స్ట్ డీబీ బాక్స్ దగ్గరికి మెయిన్స్ వచ్చేది సపరేట్ పైప్ ఉండాలి ఎప్పుడు కూడా, వేరే వాటితో ఇన్క్లూడ్ క్లోజ్ వేరే మెయిన్స్ వైర్స్తో క్లోజ్ అవ్వకుండా సపరేట్ మెయిన్స్ ఇందులోకి ఒక పైప్ రావాలి. నెక్స్ట్ ఇక్కడ నుంచి సబ్ డివైడ్ అవ్వాలన్నమాట. ఇటువంటి చిన్న చిన్న మిస్టేక్స్ని అయితే మీరు నెక్స్ట్ టైం చేయకుండా ఉంటారని చెప్పేసి ఈ వీడియో అయితే చేయడం జరిగింది. చిన్న చిన్న మిస్టేక్స్ రావడం కామన్, కానీ ఈ మిస్టేక్స్ మనకు ఫ్యూచర్లో ఎఫెక్ట్ అవ్వకుండా ఉండడం కోసం ఈ వీడియో అయితే చేయడం జరిగిందనమాట. ఇప్పుడు వీటిని చిన్న చిన్న మోడిఫికేషన్స్ ఏవైతే ఉన్నాయో అవన్నీ మోడిఫై చేసి మళ్ళీ మనం ఎలా అయితే ఫినిషింగ్ ఇస్తామో అలా చేసుకుంటాం. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేయండి, అలాగే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.